এখন উনি আমার ওয়াইফ আছে, উনি আমার নামে পড়াশোনা অইন্য যাইবো। আমি বলছি, ঠিক আছে, আসেন। উনি আমার নামে পড়াশোনা ঢুকতে চায় না। আমি একজন, আমি সাপ্লায়ার, আমি যে ঢুকতে পারি, উনি ঢুকতে পারে না। আমার সন্দেহ হয়েছে, আমি ধরছি। অনরা দেইক্কিলেন কিন্তু আসলে এই মানুষ্যুরে মারনর হারন কি, বর্তমানে এহন গ্রাম অঞ্চলর মইধ্যে ব্যাঙ বাইর অইয়ে। ব্যাঙ বাইর অই বিভিন্ন মহিলা অক্কলরে মানে ব্যাঙ হই হই টিঁয়া লই যেইন আসলে প্রতারকি গরের। মানুষ দেইক্কন হদ্দুর লাম্বা, কি সুন্দর মানুষ, কি কাটিং। আসলে ইবা বর্তমান যুগর মইধ্যে এই মানুষ্যু মারের দে ওর বউত্তুন 75,000 টিঁয়া মানে কিস্তির মাধ্যমে লইগিয়ে আর কি, ব্যাংকত জমা রাহের হই হই। এহন ইতে ধইরগিয়ে, মানে ইতে বলে বাটপার, মানে এই অবস্থা তো দেইক্কন না বাজি। তো হতা অইলদে অনরা যারা বউ ফোয়া অক্কল আছো, অনরা আসলে মাইয়াফোয়া অক্কলরে, ব্যাঙঅলা মাইয়াফোয়া অক্কল ছাড়া মরদফোয়ারে ন চিনে। তো এইল্লা বাটপার উনর আতত ফরিবো চাইয়ো না বাজি, সাবধান। বউ অক্কলরে এই ভিডিও ইয়ান দেহন, অনরা বেগ্গুনে শেয়ার গরি দেন। আসলে বর্তমানে বাংলাদেশর মইধ্যে ব্যাঙ আইয়েনে বেগ্গুনর সুযোগ সুবিধা অইয়ে, কিন্তু ক্ষতি অইয়ে। সুযোগ সুবিধা বলতে আসলে আগে তো প্রতি মানুষত্তে, গরিব মানুষত্তে হনিক্কাত্তে দোয়ানদার ন আছিল। এহন বর্তমানে বাংলাদেশর কিস্তি আইয়নর ফরত্তুন বিভিন্ন কিস্তি লই, লোন লইয়েনে মিছে ঘর বাঁধের, দোয়ান দের, বিভিন্ন কিছু গরের। আঁইও 2 লাখ টিঁয়া লইয়েনে আঁই ঘর বান্দি। তো এইল্লা এক্কান বিষয় ন, হার টিঁয়া হারে অইনে দিবো না বাজি। তো কিন্তু তবুও কিস্তিত বাজিতে মাইয়াফোয়া অক্কল যেত্তে তো মাইয়াফোয়া অইলদে সরল সোজা মানুষ। ইতারারে আত ফাত 14 ফুন হাডা বৈদ্য হই বুঝাইয়েনে লাস্টে মানে ভক্তি গরে টিঁয়ুন আতে দি যাগই। হতা বুইজ্জন নে? তা আসলে তিলে দুন টিঁয়া, 70-75 হাজার গো টিঁয়া, বেচারা হষ্ট বিষ্ট গরি জমাইয়ে, উন ইবা আস্তে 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 ইতারারে দি ফেইল্লে। হতা ন বুঝো না বাজি, সহজে মানুষ হন্ডে হত সুন্দর, হত লাম্বা লহর। তো এতল্লা অনরা বউ অক্কলরে সাবধান গরি দেন, আর শেয়ার গরি বেগ্গুনরে সেবার সুযোগ গরি দেন। সতর্ক বাণী ভিডিও।